아이고 좋습니다. 안녕하세요, 노래 밴드입니다. 반갑습니다. 어디서 또 그렇게 별봉을 또 받으셔가지고 네. 많이들 뭐 다 가지고 계신 것 같아요. 네. 이건 무료죠? 어떻게 되나요? 대여료가 있나? 네, 좋습니다. 밖에 여러분 다들 재밌게 즐길 수 있을 만큼 잘 들리시죠? 네. 뒤에 분들은 반응 별로 없으신 것 같은데 잘 들리세요? 뒤에서도? 좋습니다. 이어가 보겠습니다. 노래 밴드입니다.
드러머가 되게 멋있지 않나요? 무대가 있네. 응, 있네. 드럼의 오준엽 씨. 다음 들려드릴 거군요. 사실 이 노래 빼도 되는데 제가 꼭 집어넣는 곡이에요. 아닌가? 이게 아닌가? 곡 뭐예요? 곡 그거예요? 지금 그 순서는 아닌가 봐요. 그거구나. 알겠습니다. 다섯손가락이라는 밴드를 제가 되게 좋아해요. 나도야. 연식이 좀 있어 보이죠? 네, 수요일엔 빨간 장미를 라는 곡 보내드리겠습니다. 빨간 장미를 그녀에게 안겨주고파 흰색의 천사와 같은 하루는 그녀에게 주고 싶네. 깊은 밤에도 참 못 이루던 내 마음을 그녀에게 주고 싶네. 한숨은 어떨까 왠지 외로워 보이겠지. 한가만이 어떨까 왠지 무거워 보일 거야. 시리
내리는 거리에서 무거운 꽃들이 스물려 새우며 비오는 수요일에는 비오는 수요일에는 비오는 수요일에는 나야 감사합니다. 제가 오늘 신곡이 나왔어요. 저희 다 같이 녹음해서 같이 이렇게 작업한 신곡인데요. 그 노래에 이 수요일엔 빨간 장미를이 나와요. 그래가지고 여러분께 한번 들려드렸고 그 노래도 한번 들려드릴까 합니다. 오늘 나온 정말 따끈따끈한 이보다 따끈따끈할 수는 없다. 12월 12일 12시에 맞춰서 발매했습니다. 사실 그러려고 한거 아니었는데 원래 그럴 줄 알았어요. 태양을 따라서라는 제목의 곡이고요. 태양을 따라서 유튜브에 검색하시면 뮤직비디오도 있습니다. 연기합니다. 진짜 그 뮤직비디오에 보통 걸어요. 로드뮤비라 그러죠. 걷는 뮤직비디오인데 걷다가 중간에 한 번씩 연기를 해요. 막 저 사진 찍으면 막 이러고 걷다가 입 삐죽거리고 그러다가 웃고 막 나름대로 연기를 하거든요. 그러다가 중간중간에 이제 그 기타를 치면서 노래하는 장면들이 나오는데 그게 이제 제 입장에선 본업이잖아요. 야, 본업이 쉽구나. 연기 진짜 아무나 하는 거 아니구나. 네, 그런 것을 느꼈습니다. 태양을 따라서 보내드리겠습니다. 삐딱하게 자리 잡고 바라보았던 없이도 유치하고 낯간지러운 사랑 노래 왜 그리 웃기도 하고 울기도 하며 목을 매는지 넌 도무지 이해할 수가 없었네. 어느 때나 어디에서나 심심치 않게 드라마 속에서든 영화에서든 찾을 수 있는 너무나 뻔한 내용의 변함이 없는 사랑 노래를 나는 도무지 이해할 수가 없었네. 나는 도무지 이해할 수가 없었네. 왜 몰랐을까? 비오는 수요일에는 빨간 장미를 건네고 싶은 마음을 대체 나는 왜 몰랐을까? 햇살처럼 눈부시게 나를 감싸줘 당신을 놓쳐서는 안 된다는 걸 깨달았어. 또다시 어두운 밤이 찾아온다면 끝날 것 같아.
나는 태양을 쫓아 영원히 달려요. 나는 당신을 따라 영원히 달려요. 당신을 놓쳐서는 안 된다는 걸 깨달았어요. 또다시 어두운 밤이 찾아가는 옛날 것 같아. 나는 태양을 쫓아 영원히 달려. 나는 당신을 따라 영원히 달려. 따끈따끈하신 거 어떠세요? 유튜브에 많이 좀 들어주세요. 귀에. 너무 많이 들어가지고. 여러분들이 이용하시는 많은 음원 사이트에 다 있습니다. 다섯손가락 홍보대사도 아니고 제가 되게 좋아하거든요. 그래가지고 지금 들려드릴 노래를 제가 되게 짝사랑할 때, 저 완전 짝사랑 전문가거든요. 그래가지고 짝사랑할 때 문제는 밤입니다. 밤. 해 떠 있을 때는 괜찮아요. 그런데 밤에 있을 때 이렇게 혼자 쓸쓸하게 이렇게 집에 가고 그럴 때면은 BGM 죽이네. 그럴 때 이렇게 혼자 되게 외롭게 집에 가면 그 기분이 되게 힘들잖아요. 그래가지고 그때에 제가 정말 많이 들었던 곡입니다. 그 짝사랑의 막 이래 가면서 많이 들었던 곡이고, 나중에 제가 이 노래를 되게 좋아한다고 집에서 얘기를 하니까 저희 어머니가 20대 때 가장 좋아했던 노래예요. 이 노래가. 사랑할 수는 없는지 보내드리겠습니다.
슬픈 마음 만져줄 수 없는지 내 마음 이 모든 그대에게 주고 싶어 슬픈 마음 만져줄 수 없는지 내 마음 이 모든 그대에게 주고 싶은데 감사합니다. 제가 JTBC에서 싱어게인이라는 프로그램에 나왔어요. 혹시 기억나세요? 77호! 안녕하십니까, 싱어게인의 보고 싶은 얼굴 77호 가수입니다. 반갑습니다. 네. 그 프로그램에서 아쉽게도 3라운드에서 탈락했는데요. 4라운드에 진출하면 그치, 좀 억울하셨죠? 전 많이 억울했어요. 네, 하여튼 4라운드에 진출하면 해보고 싶은 노래 중에 하나였어요. 방금 사랑할 수는 없는 제 많이 아쉽습니다. 아무튼 싱어게인에서 제가 방송에서 이렇게 했던 곡들도 2부에서 들려드리도록 하겠습니다. 이제 저희 1부 2곡 남았나요? 그죠? 가겠습니다. lonely nights.
take the other one. You're just too good to be true. I can't take my eyes off you. How can the way that I stare? There's nothing else to compare. Looks like you makes me don't got no words left to speak. But if you feel like I feel, please let me know that it's real. You're just too good to be true. I can't take my eyes off you. Just too good to be true. I can't take my eyes off you. You're there like heaven to touch. I wanna hold you so much. You're the long same old little wife, and I'll take out of my life. Oh, you're just too good to be true. I can't take my eyes off you. Don't bring me down, I'm
Ladies and gentlemen, please. One more time. So much better. I'm walking now and never remain. I never missed a feeling. No, I won't. I wanna know what's in the day. Hey, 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 let's dance it, dancing it, and move it to the groove. And just like you shoot it, somebody turn around and shout it. Play that funky music, right, boy. Play that funky music, right. 감사합니다. 2부에서 뵙겠습니다. 고맙습니다.